ก็ผันผายรีบหาวเข้าสู่ดาวเวียงไจย กั๋นว่าไปจูจอดเถิงปราสาทยอดหอจันทร์ ก็ปากั๋นขับไหว้เซิ่งต้าวไท้ธัมมิกราชาไขขิยาแต่ต้น ติดสืบส้นเถิงป๋ายหก เขยจายปี้เก่าก็ก้มเกล้ายอถวาย ยังของหลายเครื่องใจ๊ย่อมก้าใหญ่เปิงแปง ผ้ากำปนแดงกำมากโกใส่หากดูงาม หกจายลามเขยเก่าเยียะล่อเจ้าบนผาย ส่วนต๋นจายคำลาเป๋นกำพร้าอนันทา เอาถงปาสามปายแลงโจกขี้งัวแห้งยอถวาย บ่มีหลายสองก้อนวางลงบ่อนขันคำ แล้วไขกำบอกเล่าว่า ข้าลูกเต้าคนพาลหาของเจียงคานบ่ได้ ย้อนยากไร้เคืองเข ได้ขี้งัวเดวิเศษเป๋นของตังเตศคุณหลาย ข้าขอถวายป้อเจ้าจงฮับไว้ต๋ามมีแด่เต๊อะ เมื่อนั้นพญาธัมมิกราชโขดขนาดนำนา ว่าสันใดจะมึงแสงเอาขี้งัวแห้งมาถวาย สังบ่อายมวลหมู่แวดจอมอยู่ ก๋านตานยกปันเครื่องใจ๊ ย่อมก้าใหญ่นานา มึงปาลาเข้ากาดเยียะประมาทต๋นกู กูบอดอยู่โดยง่าย โต้ษมึงกายเถิงต๋าย ต๋นคำจายบุญใหญ่ก็น้อมไหว้ทูลสา ว่าข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเกล้าเวียงไจย ขอจุ่งไขออกผ่อ หื้อแจ้งต่อต๋าต๋น ดั่งกำคนแต่ก่อน เจ้นปู่หม่อนสอนไข ว่าคนหวั่นไหวสะอาด พ่องใจ๋เข้าขาดปาลา พ่องก๋ายาผังคาย ใจ๋บ่หน่ายตังบุญ คนขกุลถอยลาย จ้างโหมได้เป๋นดี โบราณมีดังนี้ ขอจุ่งกรีแลดูแด่เต๊อะ เมื่อนั้นพญาธัมมิกราชก็คืออามาตย์ต่างต๋า เอาขี้งัวมาผ่าผ่อ ก็หันแจ้งต่อบัดเดี่ยว หันแก้วเขียวว่าวองรัศมีส่องต่อต๋า ลูกนึ่งนานาแดงก่ำ รัศมีพร่ำเปลวไฟ สาราบไปไขว่ห้องออกหน้าป่อง เบ่งจรเจ้านครน้อยใหญ่ ว่าไฟไหม้หอดใจ๋ ต่างเร็วไวมัวมวลหมู่แล่นมาสู่หอจันทร์ กั๋นได้หันยังแก้วลาวเลินนาแล้ว คนหลายคนยิ่งใจ๋ตั๋วดาว สาธุเจ้านั้นเนืองแลนา เมื่อนั้นต๋นพญาเจ้าฟ้าหันแก้วก้าแปงเมือง หายกำเคืองโหดฮ้าว ใจ๋จืดแย้วยินดี จึ่งไขว่าตี้ถามเล่า ว่าดูราเจ้ากิ่งลาม เจ้าได้แก้วงามเต้าอี้ หรือมากกว่านี้จะลือ อย่าอาเออดักอยู่ จุ่งกล่าวต๋ามมีหนอ มุนีหนุ่มเนาก็ก้มเกล้าทูลสา ว่าข้าได้นำหนาบ่น้อย มากกว่า 100 ดีหลี ยามรอยตี๋มารอด ข้ายังจอดเซานอน ฝูงตกซอนย้อยหยาด หนาวขนาดเย็นใน เขยใส่ใจ๋ปี้เก่า ต่างแล่นเข้ามาหา ไขวาจาคำหลาบข่มขนาบ ละวีเอาขี้งัวเดน้อยใหญ่ เผาเสียงควายบัดเดี่ยว ข้ารีบเร็วเมียดได้ ใส่ถงไว้กับต๋น แต่แสงมงคลกับมาก สองลูกหากนำมา บัดนี้แลนา พญาธรรมิกราช ฟังเจ้าน้อยนาฏจะไข ยินมีใจ๋โขดไหม้ ดั่งเอาไตไฟลน จ๋าโงนโงนลืมเล่า ด่าเขยเก๊านานา ว่าสูปาลาเง่าใบ้ บ่เกิดไขว่ยาวไก๋ มีต๋าใสดังบอด บ่แจ้งสอดหันตาง มืดมัวฟังหยาบจ๋า เอาแก้วน้องลาเผาไฟ แก้วดวงอาศัย เล่านั้นโสดก้าหลายโกฏแป๋งเมือง จุ่งเอาคำเหลืองก้าใหญ่มาแตนใส่บัดเดียวกั๋น บ่เร็วเนิ่นจากูจะฆ่าสูญต๋าย โคเขยจายปี้เก่า ฟังเต้าเจ้าไขปาน ต่างปากั๋นสันตาน เกิดผันญาณกั๋วต๋าย ต่างผันผายซ่อนไส้ เอาคำมาใจ๊บัดเดียวแลนา ตานโตปาลัง ถ้าแต่นั้นไป ไปนา บ่เนิ่นจ๊าเถิงนาน เต้าผู้บานธิราชก็เรียกอามาตย์เสนา ตังปัจจามวลหมู่มาพร้อมอยู่ โครงก๋านแล้วปากั๋นอภิเษกอดิเรกมงคลยกย่อต๋น หนุ่มเนาคือเป๋นเจ้าปาลายกราชธิดาอ่อนน้อย งามจื้นจอย คำพงคือเตียมองค์แนบข้าง จ้วยเจ้าจางเสวยเมืองต๋นบนเรืองหนุ่มเนา ก๋านได้เป๋นเจ้าผาปุรี ก็ปฏิบัติดีบ่ขาดต๋ามบทบาท ตัสสะราจันธรรมเตจะนำหลายแหลบสละแผ่อาญา เจ้าประจาภายใต้สุขบานไขว้ ยิ่งจายเถิงมันภัยอุบาท บ่มาป่งขาดเบียนเขว สวัสดีเตี้ยงเต้าตลาบเต้าจัดลากั๋นมรณากาภาคต๋ายละจากเมืองคน ก็ได้เอาต๋นไปเกิดจั๊นฟ้าเลิศตุสิดา ก็มีวันนั้นแลนา สันทาอิมังธัมมเตสนัง อาคารินตวา จาตกัง สมุททาเนสิสัทธา อันว่าสัพพัญญูพระปุทธเจ้าต๋นเป๋น เป๋นเก๊าติโลกาจารย์ กั๋นขายอดีตนิทานเมี้ยนแล้ว พระต๋นแก้วสัพพัญญูจักจักมาจูจัดนี้ แจ้งตี้หันใส พระจึงไขบ่ถอยอันสนนาสอย คาถาวัตตาปิตา อิทานิสุทธาโน ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ผู้เป๋นสายอริยะเจ้า ถูกคำเจ้าภาวนา ปิตาอันว่าป้อแห่งเจ้าน้อยหน่อ สิริโคตกุมารตันตา ในกาละนั้นไส้ คือหากมาได้พญาสะเลสุนโทตนามหาราช ป้อแห่งพระตถาคตะ ในกาละบัดนี้แลนา มาตาอันว่าแม่แห่งเจ้าวันนั้นไส้ คือหากมาได้สะเลมหามายาแลนา ธัมมิกราชา อันว่าพญาธัมมิกราช ในกาละนั้นไส้ คือหากมาได้มหากัสสปะเถรแลนา อันว่าราชธิดาสุดซอย คือนางนาฏน้อยคำพงษ์ ในกาละนั้นไส้ คือหากบ่ได้นางยโสธรา แม่แห่งเจ้าราหุลเถร และนาสโกอนุรุทโธ อันว่าพญาอินตาต๋นเลิศแล้ว ปันลูกแก้วเจียงคานแก่หน่อโพธิญาณ วันนั้นไส้ คือหากบ่ได้พระมหาอนุรุทธเถร และนาเสสาปริสา อันว่าคนตังหลายมวลหมู่ผู้ตั้งอยู่ต๋ามธรรมในกาละบัดนี้ คือหากบ่ได้ปริษัทตังสี่ คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา แห่งพระตถาคตาบัดนี้แลนา สิริคุตตะกุมารโล ส่วนเจ้าสิริคุตตะกุมารอ่อนน้อย ตุ๊กข์ต่ำก้อยตะโลน บุญมาดลจ้วยก้ำ ได้ล่วงล้ำตังผ่าน เป๋นเต้าผู้บานยศยาว ผาบแผ่นดาวขังสวรรค์ดี ในกาละนั้นไส้ คือหากบ่ได้พระตถาคตาต๋นเป๋นตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา ตุมเห ภวันตา ต้านตังหลายมวลหมู่อันนั่งอยู่นำหน้า ได้ฟังมาแต่ต้น ติดสืบสนเถิงปาย ยังนิยายธรรมเก่า เปือกปี๋เข้าแก่มก๋าน แก่นแกดมันซ่อนไว้ ก้อยเลือกใซ้เอาไป อย่าหนีไก๋อาวาส จะได้ขาดตังตานศีลเจียงคาน ข้าแปดจุ่งได้กดแขวดกับต๋น อย่ามาวนหลีกเว้นหนีจากศีลภาวนา บุญจักปาไปรอด เวียงแก้วยอดเนรปาน บ่ยากจะแลนา เนติตัง ขิยา สาวัณณนาวิเศษ จากห้องเหตุอลองขนไก่ผูกตวนห้าปาง สุดปาง สวยก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม อลองขนไก่ผูกตวนห้า อันเป๋นผูกสุดผูกซ้อย ปางสุดปางซ้อย ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย อันว่าธรรมละอองขนไก่ผูกตวนห้านี้ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมได้สดับฮับฟังกั๋นแถมครั้งนึ่ง เปื้อตี้ได้เป๋นก๋านได้สร้างความเข้าใจ๋หื้อกับศรัทธาญาติโยมต้านตังหลาย ตี้ได้ฟังพระสัทธรรมเตสนาแบบปื๊นเมืองเหนือบ่ปอเข้าใจ๋ ก็จะได้เป๋นก๋านได้สร้างความเข้าใจ๋ หรือว่าได้ฟังกั๋นแถมครั้งนึ่ง ว่าในธรรม นะ ในธรรมละอองขนไก่นี้นี่ เปิ้นได้กล่าวเถิงอันใดเนาะ เปิ้นได้กล่าวเถิงอันใด เพราะฉะนั้นก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่าธรรมเนาะ อันว่าธรรมละอองขนไก่นี้ เปิ้นก็ได้กล่าวเถิงตี้พญาเมืองปาราณสี ได้อู้ว่าได้เป๋นเปื้อนเป๋นฝูงกับพญาเจ้าเมืองหังสวดี แล้วก็ เยียะหื้อได้ต๋าบอดก็จะเอาต๋าเนาะ เปื้อตี้ว่าจะมีใจ๋ใค่ได้โลภเอาเข้าของเครื่องใจ๊นานา เจ้าสิริคุตตกุมารนี่ก็ได้ยินยังกำอู้ของพญาเมืองปาราณสีแล้ว หลังจากได้ยินแล้วก็เลยไหว้ว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า ป้อพญาได้เสวยเมืองใหญ่กว้างนี่มาเมินนี่ แล้วบอกว่าเป๋นสหายฮักกับพญาเมืองหังสวดีแต่เมินหลายปี๋ ข้านี่ขอถามป้อพญากำเต๊อะว่า ป้อพญาเมืองหังสวดีนี่ มีเตวีแนบข้าง มีมเหสีจื้อว่าอันใด ป้อแม่ของป้อพญาเมืองหังสวดีมีจื้อว่าจันใด ขอป้อพญาได้ไขขีญา ได้ไขกำอู้บอกหื้อข้ากำเต๊อะ ถ้าเป๋นเปื้อนกั๋นแต๊ก็บอกข้ามาเนาะ ข้าก็จะเอาต๋าหื้อเลย ต้าวเมืองปาราณสีก็อืออืออาอา ศรัทธาญาติโยมตังหลาย เพราะว่าบ่ฮู้แน่แก่ใจ๋ว่า โอ้ เขานั้นจื้ออะหยังแต๊ กั๋นว่าตอบไปมันก็จะผิด ก็เพราะว่าอะหยัง ก็เพราะว่ามันบ่ใจ้เป๋นเปื้อนกั๋นแต๊ ศรัทธาญาติโยมต้านตังหลาย เจ้าหน่อสิริคุตตกุมารก็มากึ๊ดว่า โอ้ เป๋นอะหยัง ป้อพญานี่ถ้าจะจุเฮานะ บ่าเดี่ยวนี้ตอบก็บ่ได้ อืออืออาอา ก็เลยบอกไปว่า ข้านี่มาพิจารณาแล้วนี่ ต้านพญานี่ โอ้ เป๋นคนจุคนถ่อยเนาะ เป๋นคนจุคนถ่อย จุว่าเป๋นเปื้อนของพญาเมืองหังสวดี ตี้แต๊ก็บ่มีหยังสักอย่าง ต้านนี่จะมาข่มเหงเต็งเต็กเนาะ ข่มเหงเต็งเต็กเฮา เปื้อตี้จะได้เอาเงินเอาคำ ใค่ได้ของตังหลายนี่ ต้านลองกึ๊ดผ่อนา ป้อพญาเหย ถ้าข้าตังหกเจ็ดคนนี่ ปิ๊กไปเมืองหังสวดี จะปาเอาลี้ปน พลทหารตังหลายมาฮบทัพจับศึกกับต้าน แล้วต้านจะเยียะจาใด ต้านจะสู้ได้ก่อ เมืองปาราณสีเมืองน้อยเดียวอะ ผ่อลูเมืองหังสวดี ป้อโต้ เป๋นเมืองใหญ่กว้าง แล้วต้านจะเยียะได้ก่อ ต้านตี้จะสามารถปกบ้านป้องเมืองได้กา ดีบ่ดี ต้านจะมาต๋ายโล เห็นโล ขู่ไปก่อนนะ ศรัทธาญาติโยม กั๋นว่าอั้น แล้วจะเยียะจาใด โอ้ พญาเมืองปาราณสีก็บอกว่า โอ้ จะไปเยียะเต๊อะ ข้ายอมแล้ว ข้ายอมแล้ว จะไปเยียะข้าเต๊อะ ข้ายอมแล้ว ข้ากลัวต๋ายแล้ว เห็นเนาะ กั๋นว่าป้อพญาใค่ได้ใค่มียังแก่นต๋านี่นะ ข้าก็จะเอาหื้อกา แต่ว่าต้องควักต๋าป้อพญาออกมาก่อนเน่อ ก็เลยจกเอามีดแซวอะ ศรัทธาญาติโยม จกออกในโถงมา เอามีดมาวางต่อหน้าว่า บ่าเดี่ยวนี้ข้าพร้อมแล้ว เมื่อป้อพญาพร้อม ข้าก็พร้อมเหมือนกั๋น ข้าก็จะควักต๋าป้อพญา แล้วก็จะเอาควักต๋าข้าเนี่ยใส่หื้อป้อพญาเลย จะเอาก่อนี่ มีดนี่ นี่เลย ตำไว้นี่เป๋นตี้เรียบร้อย เอาไปเลย เอาไปเลย เห็นโล ได้ยินดังอั้นแล้วนี่ เจ้าพญาเมืองปาราณสีก็กั๋วต๋ายอะ ศรัทธาญาติโยมต้านตังหลาย กั๋วต๋าย โอ้ จะมากั๋วต๋ายหยังบ่าเดี่ยว เห็นโล ก็ยังมากั๋วต๋าย ก็ยังจะเยียะว่าจาใด โอ้ บ่จ้างจะว่าจาใดแล้วเนาะ บ่จ้างจะว่าจาใดก็ได้จ๋ำเป๋นนะ ศรัทธาญาติโยม จ๋ำเป๋นได้ยอมอะ กั๋วต๋ายโล เปื้อจะควักต๋าตั๋วเก่าออกหื้อก่อน โอ้ ก็เลยได้ป่อยอะ ศรัทธาญาติโยม เลยได้ป่อยอัน เขาตังหกเจ็ดคน เขาตังเจ็ดคนได้ป่อยหื้อก๊าหื้อขายเต๋มตี้ โอ้ บ่โลภอำเอาแล้วเนาะ บ่โลภอำเอาของต้านแล้ว เมื่อเขยน้องหล้าเนาะ คนตี้เจ็ดเดินตางมา เจ้าสิริคุตตกุมารเดินตางมา ปิ๊กมาแล้วก็ มาอู้มาจ๋า ปี้เขยตังหกคนก็มาถามว่าเป๋นจาใดพ่อง ป้อพญาเปิ้นว่าใดพ่อง เปิ้นใส่โต้ษใส่ต๋าเฮาก่อ เจ้าสิริคุตะกุมารก็บอกเล่าหื้อฟัง เขยตังหกจายก็ดีอกดีใจ๋ว่าป้อพญาเมืองปาราณสีเปิ้นบ่เอาโต้ษแล้ว แต่บ่กึ๊ดเถิงบุญเถิงคุณนะ ศรัทธาญาติโยม บ่กึ๊ดเถิงบุญเถิงคุณของเจ้าสิริคุตะกุมารตี้ได้ไปต่อรองไปจ้วยแก้ปัญหาหื้อ ก็บ่ได้กึ๊ดหยัง ก็ทำตั๋วต๋ามปกติ ก็ปากั๋นเอาเข้าของตังหลายมา ผายแผ่มาขาย คนตังหลายก็มาผ่อ บางพ่องก็มาผ่อ บางพ่องก็มายื้อบ่ดาย เขาก็ได้เงินได้คำหลาย ศรัทธาญาติโยม ส่วนเจ้าสิริคุตะกุมารเนี่ยก็ โอ้ มีความน้อยอกหมองใจ๋ว่า เฮานี่ก็ยังบ่มีเครื่องครัวมาขาย เอ๊ะ เฮาจะเยียะอะสันใด เฮาจะเยียะอย่างใด เฮามีเงินบาทนึ่งนี่ เอ๊ะ เฮาก็บ่สามารถตี้จะไปซื้อครัวมาขายหื้อได้กำไร กั๋นว่าเฮาปิ๊กบ้านปิ๊กเมืองไปแล้ว เฮาบ่มีอะหยังไปถวายป้อพญานี่ โอ้ เฮาจะเยียะจั่งใด ศรัทธาญาติโยม กึ๊ดผ่อลอว่า คนมีผญาปัญญาเนาะ คนมีบุญว่าจะเยียะจั่งใด เจ้าสิริคุตะกุมารก็มานั่งอยู่ปื๊นเก๊าไม้โพธิ์สะไล นั่งๆ นอนๆ ไป ลมก็มาจ๋อยๆ จ๋อยๆ เย็นมาหวอยๆ หวอยๆ ลวดหลับไปอะ ศรัทธาญาติโยม กึ๊ดนักไปตวยก็กึ๊ดไปกึ๊ดมาก็หลับไป พอหลับไปแล้วนี่ หินพันธุกรรมพระราชศิลาอาสน์ของพญาอินทาธิราชตี้อยู่บนเมืองดาวดึงส์ปู้น กู้เตื้อนี่นั่งอ่อน ศรัทธาญาติโยม นั่งอ่อนนุ่มจะดีนะ นั่งอ่อนนุ่มจะดี แต่บัดวัดนี้ เอ๊ะ มันหยังมากระด้างแข็งเลย นั่งก็บ่ได้ เอ๊ะ เฮาจะเยียะใด มันเป๋นแต่อะหยัง ก็เลยใจ๊ต๋าติ๊บอะ ศรัทธาญาติโยม ใจ๊ต๋าติ๊บ เล็งมาผ่อเนาะ สแกนผ่อแหละ แวบ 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 เนี่ยเนาะ ผ่อตังลุ่ม โอ้ ไปหันใส่เจ้าหน่อโพธิสัตว์เจ้าสิริคุตะกุมาร โอ้ เป๋นตุ๊กอกตุ๊กใจ๋ ได้นอนอยู่ตี้ปื๊นเก๊าไม้ ก็เลยว่าจะจ้วยจาใดดี โอ้ จะเยียะใดดี ก็เลยได้เนรมิตอะ ลงไป ลงไปเอาแก้ว เอามีแก้วก้าแปงเมืองสองแก่น เอาไปหื้อเจ้าหน่อโพธิสัตว์ แก่นนึ่งนั้นเป๋นสีแดงเหมือนไฟลุก แก่นนึ่งนั้นเป๋นสีเขียวจุ่มจะดีลูก โอ้ เป๋นแก้วก้าแปงเมือง ก็เลยเอาไปไว้ตี้ข้างมือของอันเจ้าสิริคุตะกุมาร กั๋นว่าเจ้าสิริคุตะกุมารเนี่ยตื่นขึ้นมาก็ โอ้ หันแก้วสองแก่น โอ้ กึ๊ดว่าแก้วสองแก่นนี่มีเตจะอำนาจพลุรัศมีปุ้งขึ้นไป เฮาจะเอาไปสองอันนี่ เอาไปซื่อๆ นี่บ่ได้ เพราะว่าปี้ตึงหกคนนี่จะฮู้จริงเอา แล้วเฮาจะเยียะจาใด ก็เลยได้เอาขี้งัว ศรัทธาญาติโยม เอาขี้งัวมาปอก ปอก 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 ปั้นไว้เป๋นหน่วยอุ้มลุ่มไว้นะ เป๋นหน่วยอุ้มลุ่มไว้ แล้วก็เอาใส่ในโถงไว้ แล้วก็เก็บเอาขี้งัวตังหลายใส่หาบใส่เปียดไว้ เปื้อตี้จะตบต๋าเนาะ ก็คนมีปัญญา ปัญญา ศรัทธาญาติโยมต้านตังหลาย คนมีปัญญา ปัญญาก็เกิดไปจ๋นเถิงวันเวลาตี้จะปิ๊กบ้านปิ๊กเมือง เขาตังหลายก็เก็บครัวตี้จะออกเดินทาง จายสิริคุตะกุมารนี่ก็บอกว่า โอ้ ไหว้สาปี้ตังหกคน ข้านี่นี่ ขอเอาขี้งัวนี่ปิ๊กบ้านปิ๊กเมืองตวยเน่อ มันเป๋นของมีก้านะ หกเขยก็ว่า ก็มึงนี่หยังมาบ่ลกแต๊ บ่ลกว่าเปิ้นก็เอาของก้าของขาย เอาสิ่งของตังหลายปู้นก้า มึงนี่หยังเอาขี้งัวไปเนี่ย โอ้ เอาของบ่มีก้าบ่มีศีล หันลอ โอ้ ข้าบ่อนุญาตหื้อสูเนี่ย เอาใส่ล้อใส่เกวียน ถ้าสูใค่ได้เอาไปก็ใส่หาบไปเนาะ สูหาบตวยก้นไป โอ้ ศรัทธาญาติโยม ขี้งัวตึงสองสามหาบ จะแบกไปคนเดียวก็ โต้ ความอดทนนา ศรัทธาญาติโยม พอไปเถิงก๋างตางอะ ไปเถิงก๋างตางก็ไปนอนในป่าในดงเนาะ หลายมื้อหลายวัน ในป่าในดงมันก็เป๋นธรรมดาว่ามันจะมียุงมีหิ้นเนาะ มีหิ้นมีไฮมาต๋อมงัวต๋อมควาย มีมาต๋อมคน โอ้ เขาตังหลายก็นอนอยู่ ยุงก็มาต๋อม หิ้นก็มาต๋อม โอ้ เป๋นบ่ม่วนบ่งันน่ะ แต่เจ้าสิริคุตะกุมารนี่ เอาจกเอาขี้งัวเนาะ จกเอาขี้งัวมาสุมไฟ โอ้ ไฟก็มี ควันก็มี ยุงตังหลายก็บ่มาใก้ ศรัทธาญาติโยม เขยตังหกคนน่ะ ปะโต้ โดนยุงขบหนาวก็หนาว หันเจ้าสิริคุตะกุมารมีไฟก็เลยเข้ามาขอแอมข้างโลด โอ้ น้องเหย เอ็นโน่ จะมาขอความจ้วยเหลือเปิ้นนี่ อู้ดีหื้อหน้อยนาเนาะ น้องเหย อันปี้เขานี่หนาวเนาะ หนาวแต๊หนาวว่าสั่นนี่ ปับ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  โอ้ บ่มีไฟนะ จะมาขอน้องเนี่ยมาอยู่ตวย มันมีไฟแล้วก็มีควัน โอ้ ปี้เหย ปี้นี่ยังมาเป๋นคนอย่างอี้ บอกหื้อข้าเนี่ยหาบเอาขี้งัวลุกตางเมืองปาราณสีปู้นมาผ่อลูก เกวียนก็บ่หื้อขึ้น ล้อก็บ่หื้อขึ้น แล้วบ่าเดี่ยวนี้นี่จะมาขอหื้อข้านี่แบ่งขี้งัวหื้อ โอ้ บ่ได้ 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 จะข้าตึงบ่หื้อใก้ ไปเลย ออกไปเลย เขยตังหกคนก็บ่ฟังกำหยังอะ ศรัทธาญาติโยมต้านตังหลาย ก็ลู่เอาขี้งัวไป เอาไปคนน้อย คนน้อย คนน้อย ตึงหกคนแบ่งกั๋นไปหมดเลย ศรัทธาญาติโยม หมดเลย เมื่อหมดแล้วก็จะใด ก็เลยเดินต๋าเดินตางไปจ๋นเถิงเมืองหังสวดี เขาตังหลายนี่ก็ปากั๋นเอาเงินเอาคำเนาะ ขึ้นไปถวายราชบรรณาก๋ารหื้อกับป้อพญาเมืองหังสวดี หกคนเปิ้นมีเงินมีคำ มีเสื้อมีผ้า ผ้าแผ่นต้อนสบาย มีของสัพพะอย่างเอามาถวาย เมื่อเขยคนตี้เจ็ดเอาไปถวายก็บ่มีหยังอะเนาะ จกเอาขี้งัวแห้งนี่สองแก่นเอามาถวาย ปัดโต้ ป้อพญาโขดอะ เอ้ย สูนี่ยังหื้อล้ำเลยนี่ผ่อโล เอาอะหยังมาหื้อข้านี่ เปิ้นเอาเงินเอาคำ เปิ้นไปก๊าไปขาย เอาเงินเอาคำอะหยังมา กะอันนี้มึงหยังมาเอาก้าขี้งัวนี่มาอันถวายหื้อข้า โต้ โต้ หยามศักดิ์ศรีกั๋นลูนเฮ เห็นโล กึ๊ดหนังอั้นแล้วก็จกมีดมาเลย ไป เอาจะฆ่าจะฟันเนี่ยแล้ว สิริคุตตะกุมารก็บอกว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า มันบ่ใจ้ขี้งัวธรรมดาลูก ผ่อหื้อก่อนกา ก่อนจะฆ่าจะแก๋งกั๋นนี่ ผ่อหื้อกำกับป้อพญาเหย เห็นโล ก็มาผ่อจะใดก็หันขี้งัวอยู่นี่ โอ้ เตผ่อตางใน โบ๊ะผ่อตางใน ป้อพญา แล้วจะฮู้ว่าตางในเป๋นอะหยัง เจ้าเมืองปาราณสีก็หื้อเสนาอำมาตย์ได้เอามีดผ่าผ่อตางใน ผ่าผ่อแก่นแรก ปอดโต้ ศรัทธาญาติโยม เป๋นแก้วสีแดงอะ เหมือนกับมีรัศมีสีแสง เหมือนกับไฟไหม้อะ ปอดโต้ ปุ้งออกหน้าป่องเบญจร คนตังหลายก็นึกว่า โอ้ ไฟไหม้พระราชวังโล ไฟไหม้พระราชวังก็ปากั๋นล่นมาผ่อ โอ้ บ่ใจ้สักกำ เป๋นแก้วเป๋นแสงออกมา แก่นตี้สองก็ผ่าผ่อ โอ้ โต้ อันนี้สีเขียวงามจุ่มดี โอ้ เป๋นแก้วก้าแปงเมือง ป้อพญาปาราณสีก็ว่า แล้วเยียะใดมันเถิงมีสองแก่นนี่ แล้วเยียะใดคนตึงเจ็ดคนนี่ เยียะใดเถิงบ่มี ก็เลยบอกว่า โอ้ ไหว้สาป้อพญาเป๋นเจ้า ข้านี่ก็เก็บเอามานักกะ เป๋นสองสามเปียดปู้นนะ แต่ว่าเขยตึงหกคนนี่ลู่เอาโล ลู่เอาอันขี้งัวของข้านี่ไป เอาไปเผาไฟหา ปะตกปะเสี้ยงอะ ป้อพญาเหย เฮ้ โอ้ เป๋นว่าอั้นกา ก็เลยด่าแหละ ศรัทธาญาติโยม ด่าเขยตังหกคนว่า โอ้ สูนี่ยังมาบ่ลกแต๊ บ่ลกว่า กันว่าสูบ่อั้น กันว่าสูนี่บ่เอาขี้งัวนี่เอาไปเผานี่นะ ปะโต้ บ้านเฮาเมืองเฮาจะมีแก้วนักขนาดนี้ โอ้โต้ โคตรอะ ศรัทธาญาติโยม โคตร สูนี่มีโต้ษเถิงต๋าย จะเอาสูเนี่ยไปประหารชีวิตนี่หนู จะเอาสูนี่ไปประหารชีวิตหื้อต๋าย กันว่าสูบ่ต๋าย บ่กั๋วต๋ายนี่ก็ หื้อเอาเงินเอาคำมา เนาะ เอาเงินเอาคำมาใจ๊ ข้าก็จะป่อยหื้อสูไป หลังจากวันนั้นมา ป้อพญาเมืองหังสวดีก็หื้อเสนาอามาตย์ได้ฮ้องเป่าคนตังหลาย แล้วประกอบพิธีอุสสาราชาภิเษกหื้อเจ้าสิริคุตกุมารนี่ได้เป๋นเจ้าฟ้า ปกบ้านป้องเมืองหังสวดีเนาะ แล้วก็หื้อเจ้าคำผงนี่เป๋นมเหสี เจ้าสิริคุตกุมารนี่ก็ได้เป๋นเจ้าฟ้ามหากษัตริย์ ได้ปกบ้านป้องเมือง อยู่ในทศพิธราชธรรม จ๋นเถิงได้เถิงแก่กรรม ก็ได้ต๋ายไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ ในทศพิธราชธรรมนี่ ศรัทธาญาติโยมต้านตังหลาย อาตมาภาพก็จะขยายความเนาะ จะขยายความกำว่าทศพิธราชธรรมหื้อกับศรัทธาญาติโยม ได้สดับฮับฟังว่ามีอะหยังพ่อง ทศพิธราชธรรมนี่ ทัสสะนี่เปิ้นว่า 10 ศรัทธาญาติโยมต้านตังหลาย ทัสสะนี่แปลว่า 10 เป๋นธรรมตี้สำหรับพระราชามหากษัตริย์ เป๋นธรรมของผู้ปกบ้านป้องเมือง ผู้เป๋นผู้นำ เป๋นนักปกครอง มีอยู่ 10 ประก๋าน อันดับแรกคือทานัง คือก๋านหื้อ ก๋านสละทรัพย์สิ่งของบำรุงเลี้ยง จ้วยเหลือประชาราษฎร์ แล้วก็บำเพ็ญสาธารณประโยชน์ อันนี้คือทานัง แปลว่าก๋านหื้อตาน ก๋านหื้อทรัพย์สินสิ่งของ ก๋านหื้ออภัยทาน ก๋านหื้อธรรมะเป๋นตาน นี่ศรัทธาญาติโยมต้านตังหลาย อันตี้สอง สีลัง ศีล ศีลแปลว่าปกติ ความประพฤติดีงาม คือก๋านสำรวมก๋าย สำรวมวจีทวาร ประกอบแต่ก๋านสุจริต ฮักษากิตติคุณ ควรเป๋นตั๋วอย่าง เป๋นตี้เคารพนับถือของประชาราษฎร์ แล้วก็บ่ดูแควนใผ อันนี้คือสีลังเนาะ สีลัง ก๋านได้ฮักษาศีล ก๋านได้มีศีลเนาะ ศีลเป๋นปกติ อันตี้สาม ปริจาคัง หรือว่าปริจาคะ พึงสละประโยชน์ตี้ใหญ่กว่า เป๋นก๋านเสียสละประโยชน์หรือความสุขส่วนต๋น ประพฤติปฏิบัติเพื่อมุ่งประโยชน์สุขของคนหมู่นัก เป๋นคุณสมบัติของผู้นำในก๋านดำเนินชีวิตเพื่อผู้อื่นอย่างแท้จริง อันต่อมาคืออาสวะ ความซื่อตรง บ่ประพฤติหลอกลวงหรือหลีกเลี่ยงแอบแฝง คนตี้มาอยู่ร่วมกั๋นเป๋นหมู่ ถ้าปฏิบัติบ่ตรงในก๋านในงานต๋ามหน้าตี้ บ่ซื่อบ่ตรงต่อกั๋นและกั๋น ก็จะเกิดความแตกร้าวอยู่กั๋น เกิดความแตกร้าวอยู่ในสังคมก็บ่สงบสุข ต่อไปคือมัทวะ ความอ่อนโยนทั้งก๋ายและใจ๋ มีสัมมาคารวะ อ่อนน้อมต่อคนใหญ่ อ่อนโยนต่อผู้เสมอกว่าและก็ต่ำกว่า วางต๋นสม่ำเสมอ บ่กระด้างดูหมิ่นต่อผู้อื่น อันนี้ก็เป๋นธรรมแหมข้อนึ่ง ต่อไปคือตปะ ก๋านบำเพ็ญเปื้อหื้อกิเลสเบาบาง ก๋านตั้งใจ๋ทำหน้าตี้ด้วยความเปียร ต่อไปคืออักโกธะ ความบ่โกรธ ความบ่โกรธบ่มุ่งร้ายคนอื่น แม้จะต้องลงโต้ษผู้ทำผิดก็ทำต๋ามเหตุผล เป๋นไปต๋ามความเที่ยงธรรม ปราศจากอคติ บ่ทำร้ายด้วยอำนาจความโกรธ อวิหิงสา ความบ่เบียดเบียนตั๋วเก่าและผู้อื่น มีพรหมวิหารสี่ คือมีเมตต๋า กรุณา มุทิตา อุเบกขา เป๋นเครื่องแสดงออก คือมีความเป๋นพรหม คือพรหมวิหารตังสี่ มีสีหน้า คือเมตต๋า กรุณา มุทิตา อุเบกขา ต่อไปคือขันติ ความอดทนอดกลั้นต่ออารมณ์ทั้งปวง บ่แสดงกิริยาวาจ๋าต๋ามอำนาจโลภะ คือความโลภ โทสะ คือความโกรธ โมหะ คือความหลง และอดทนต่อทุกขเวทนา ความตุ๊กข์ต่างๆ ตี้จะได้เข้ามาประสบพบเจอในชีวิต อันสุดท้ายคืออวิโรธนะ ความบ่ประพฤติผิดในธรรม ก๋านวางต๋นเป๋นหลักแน่นในธรรม บ่มีความเอนเอนหวั่นไหว เพราะถ้อยกำตี้ดีตี้ฮ้าย กำตี้เป๋นอัน กำดีก็มี กำตี้เป๋นกำนินทาว่าฮ้ายหื้อเฮาก็มี อันนี้ก็เป๋นทศพิธราชธรรม คือเป๋นธรรมสำหรับพระราชา หรือว่าเป๋นธรรมสำหรับคนตี้เป๋นผู้ปกครองเนาะ ผู้ปกครองบ้านปกครองเมืองนี่ ศรัทธาญาติโยมต้านตังหลาย เฮาก็สมควรตี้จะมี สมควรตี้จะมีในจิตในใจ๋ ถ้าเฮาบ่ใจ้ว่าเนาะ เป๋นอันเป๋นธรรมเนาะ เป๋นธรรมตี้สำหรับพระราชา แต่ว่าก็เป๋นธรรมสำหรับเฮาก็สามารถนำไปประพฤติใจ๊ได้นะ ศรัทธาญาติโยมต้านตังหลาย เป๋นธรรมสำหรับเฮาก็ประพฤติใจ๊ได้อยู่นะ เพราะฉะนั้นนี่ ศรัทธาญาติโยมก็ก้อนใก้เอาเนาะ ก้อนใก้เอาว่าเฮาจะสามารถตี้จะเอาไปประพฤติใจ๊อย่างใด เพราะฉะนั้นก็ศรัทธาญาติโยมก็ผ่อว่าข้อใดตี้เฮาจะเอาไปประพฤติได้ อาตมาภาพว่าก็สามารถนำไปใจ๊ได้นะ ตึง 10 ข้อนี่นะ ตึง 10 ข้อก็สามารถตี้นำไปประพฤติใจ๊ได้ นี่ก็เป๋นทศพิธราชธรรม เป๋นเกร็ดธรรมเล็กๆ น้อยๆ เนาะ ศรัทธาญาติโยมตี้อยู่ในธรรม อยู่ในธรรมนี่ แล้วก็มีแหมหัวข้อนึ่งก็คือว่า พรหมวิหารสี่ ศรัทธาญาติโยมเนาะ พรหมวิหารสี่ คือเมตตา กรุณา มุทิตา อุเบกขา เนาะ เฮาก็จะเยียะจาใดหื้ออยู่มีความเป๋นพรหมเนี่ย ศรัทธาญาติโยม อยู่ในทศพิธราชธรรมแล้วนี่ ก็ต้องมีพรหมวิหารสี่ตวยเนาะ พรหมวิหารสี่นี่ก็คือว่าอันใด พรหมวิหารสี่ก็เป๋นธรรมหลักนึ่งในธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าในพระพุทธศาสนา เป๋นกำสอนตี้เรียบง่าย สามารถนำมาปรับใจ๊ในชีวิตประจ๋ำวัน เปื้อตี้จะอยู่ร่วมกั๋น เฮากับคนอื่นอย่างมีความสุขได้ แล้วก็ถือว่าเป๋นธรรมตี้ผู้นำควรยึดถือปฏิบัติ สำหรับองค์กรก๋านบริหารตังหลาย พรหมวิหารสี่นี่ ก็มีความหมายว่าธรรมอันเป๋นตี้อยู่ของพรหม ก๋านยึดถือหลักธรรมดังกล่าวจะทำหื้อสามารถอยู่ร่วมกับคนอื่นได้อย่างมีความสุข โดยเจื้อว่ามนุษย์จะประเสริฐได้ก็ต่อเมื่อมีคุณธรรม พรหมวิหารสี่นี่ก็เป๋นคุณธรรมแถมอันนึ่ง ประกอบด้วย นึ่ง เมตต๋า แปลว่าความปรารถนาหื้อผู้อื่นเป๋นสุข มีความปรารถนาดีมอบหื้อผู้อื่น รวมเถิงมีเมตต๋าต่อสัตว์ กรุณา ความปรารถนาตี้จะจ้วยหื้อผู้อื่นป๊นตุ๊กข์ มีความสงสาร มีความหันอกหันใจ๋คนอื่นตี้ประสบตุ๊กข์ อันตี้สาม มุทิตา ความปีติยินดี เมื่อผู้อื่นได้ดี บ่อิจฉาริษยา เฮาก็ชื่นชมยินดีกับความสำเร็จของคนอื่น อุเบกขา ความวางเฉย วางใจ๋เป๋นก๋าง บ่ซ้ำเติมคนตี้ก่ำลังตุ๊กข์หรือเพียกพร่ำ พรหมวิหารสี่นี่ ศรัทธาญาติโยม ถ้าเฮามีอยู่ในสังคมนี่ โอ้ ถือว่าเฮาจะอยู่ตวยกั๋นม่วนนาเนาะ กิ๋นหวานตานม่วนไป เพราะว่าอย่างในยุคนี้นี่ เฮาก็อยู่ในสถานก๋ารณ์โรคระบาดเนาะ ศรัทธาญาติโยม อยู่ในสถานก๋ารณ์โรคระบาด ถ้าเฮามีเมตต๋าต่อกั๋น มีความกรุณาอยากหื้อเขาป๊นตุ๊กข์นี่ ถือว่าบ้านเมืองเฮาก็จะอยู่ดีนะเนาะ ศรัทธาญาติโยม มีหยังก็แบ่งปั๋นกั๋นไปเนาะ มีหยังก็แบ่งปั๋นกั๋นไป แจกกั๋นไป แบ่งปั๋นไปมาหาสู่กั๋นบ่ได้ก็ส่งก๋ำลังใจ๋หื้อกั๋น ศรัทธาญาติโยม ก๋ำลังทรัพย์เฮาบ่มี แต่ว่าเฮามีข้าวมีของ เฮามีพืชผักผลไม้ในสวน เฮาก็สามารถตี้จะนำไปแบ่งปั๋นได้ เฮามีเมตต๋า มีความกรุณาต่อกั๋น ศรัทธาญาติโยม อันนี้ก็ถือว่าเป๋นคุณธรรมเนาะ คุณธรรมตี้ศรัทธาญาติโยมสามารถตี้จะนำไปประพฤติใจ๊ควบคู่กับธรรมทศพิธราชธรรมตวยนา ศรัทธาญาติโยมต้านตังหลาย เอาละ มาเดี๋ยวผ่อเวลาก็มีเวลาเหลืออยู่แถมประมาณ 10 กว่านาที ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยม ลองมาเช็คผลก๋านฮับฟังว่า โอ้ วันนี้นี่ศรัทธาจะฟังชัดเจนก็ว่า บ่ชัดเจนก็ว่า อาตมาภาพนั่งเตสน์ธรรมอยู่ตี้วัดสันมณะนี่คนเดียวก้า ศรัทธาหลับละ อาตมาไปหมดละก้า นี่ฮะ อ้าว เปิดสายเน่อ เปิดสาย 086 587 8177 086 587 8177 อ้าว มีก็เข้ามา ศรัทธาญาติโยม อาตมาภาพจะเปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง ได้มาอู้มาจ๋ากั๋นเนาะ อ้าว ฮับสาย เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน โอ้ ฟังท่านพระครูอยู่เนี่ย ใค่ได้สักแก้ว แต๊แก้วนึ่งแต๊ โต้ มันจะสว่างแจ้งอันเต้าเมืองฝาง ตั๋วเมืองฝางปู้นนา จะเอามาไล่โควิดหมดแล้วนะ เออ นั่นน่ะกะ เออ ฟังท่านพระครูอยู่เน่อ เป๋นก๋ำลังใจ๋ท่านพระครูเลยครับ สาธุโมทนา กราบไหว้สาครับผม บุญฮักษา 086 587 8177 เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า แม่จันทิพย์ เจ้า ฟังแต่ต้น ถ้าตุ้ยลุงโทรออกแล้วนะเจ้า โอ้ ฟังแต่ต้นละเนาะ เจ้า จบบริบูรณ์แล้วนะเจ้า จบแล้ว เจ้า ถ้าชีวิตคนแต๊ๆ นี่นะ ถ้าจบแบบนี้นะ โอ้ สบายนะเจ้า โอ้ ม่วนแต๊กั๋นเนาะ เจ้า สาธุโมทนาเน่อ เจ้า บุญฮักษา เจ้า ไหว้สาเจ้า สาธุ เออ ถ้าเป๋นอันภาษาอังกฤษเปิ้นว่าหยังก็ จบแบบแฮปปี้เอนดิ้งเนี่ยกะเนาะ เออ จบแบบมีความสุข เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อุ๊ยอินอยู่แม่สอดสะเมิง ฟังท่านชัดเจนเจ้า ชัดเจนดีเนาะ ฝนตกก่อสะเมิง ตกอยู่ ชัดเจน ไม่ตก ตกแต่ว่าก็ตก โอ้ ตกอยู่ ไปจะไปถวายอันท่านเจ้าอย่างเอาไปเผาไฟเนี่ย เผาหินเนี่ยเนาะ นั่นน่ะกะ เออ เหลือสองก้อนนี่ เหลือสองก้อน เปิ้นได้ปรับได้ใหม่หาเนาะ ว่ามันหินมันไหว ทนบ่ไหวกับหินนักนะท่านพระครูเนาะ แม่นแล้ว เอ้ย ฟังท่านม่วน สบายใจ สบายกาย อยู่กับธรรมะนะท่านพระครู ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ไหว้สา บุญฮักษา เจ้า อ้าว ฮับสายต่อไป เจริญปอน เจริญปอน น มัสการเจ้าท่านพระครู จากตางใด จากแม่ครูละวันเหมืองจี้หลวงเจ้า โอ้ เหมืองจี้หายไปจัดหมดนี่เนาะ เจ้า ตักฟังอยู่นะเจ้า ธรรม ฟังกู้ต๋นกู้องค์นะเจ้า สาธุ โมทนา ในยามนี้ยามวิกฤตก็มีธรรมะนะตี้จ้วยเปิ้งตางใจ๋ได้เจ้า นั่นนะกาเนาะ เอาวิทยุเป๋นกู้ไป เจ้า บ่ได้ไปตางใด อยู่บ้านนะเจ้า ดีแล้ว บ่ไปตางใด ปลอดภัยดีเนาะ เจ้า แก่แล้วนี่เนาะ 70 ป๋ายขึ้น เออ นะกะฮักษาตั๋ว เจ้า กราบขอบพระคุณเจ้า บุญฮักษา สาธุเจ้า 0865878177 0865878177 เจริญปอน ครับ ไหว้สาท่านพระครู ป้อบุญตัน ฟังอยู่ท่านเน้อ ตั้งแต่ต้นมาละ ชัดเจนดีเนาะ ครับ ถูกอกถูกใจ๋นะท่านวันนี้นะ สาธุโมทนา ครับ ไหว้สา ก๋ำลังใจ๋ท่านเน้อ สาธุ บุญฮักษา อ้าว ฮับสายต่อไป เจริญ นั่น ก่ำลังจะเจริญปอนหายไปแล้ว เออ ก่ำลังได้เจริญกำเดียว ปอนยังบ่ได้เด้อ วางไปแล้ว อ้าว ฮับสายต่อไป เจริญปอน เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัว หนองบัว เจ้า หนองบัวสมุทรปราการเจ้า ฟังแต่เจ๊าแล้วเน่อท่านพระครู ฟังแต่เจ๊าแล้ว ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฝนตกก่อเจ้าเดี๋ยวเนี้ย เออ หมอกอ้อยนี่เนาะ ตกแหลกหลายก็บ่หลาย เจ้า เจ้า ตกตึงวันเลย สมุทรปราการอะ เอา ดีละ เย็นดี เย็นดี เจ้า ติดต๋ามตลอดเน่อ บุญฮักษาเน่อ เจ้า กราบไหว้สาเจ้า 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าท่านพระครู จากตางใด แม่เพ็ญ บ้านท่าจ๊าง อ๋อ แม่เพ็ญ แม่เพ็ญ เจ้า ชัดเจนนะท่านพระครูเด้อ ชัดเจนดี ฟังแต่เจ๊าละก้า ฟังแต่เจ๊าเด้อเจ้า ว่าพระครูออกอะเจ้า โอ้ สาธุโมทนา เจ้า ก๋ำลังใจ๋ท่านพระครูเด้อ ไหว้สาเจ้า บุญฮักษา อ้าว มีก็เข้ามาเรื่อยๆ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด จากเจียงฝางเจ้า เจียงหัวลินเมืองฝางเนาะ เจ้า เจ้า ฟังชัดเจนดีเจ้า ม่วนดีเจ้า ธรรมอะ ม่วนดีก็ฟังกั๋นไปเรื่อยๆ นะ เจ้า ฟังตลอด ต๋นทุกองค์นั่นแหละเจ้า สาธุ บุญฮักษานะแม่เน่อ เจ้า ครับ ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าพระคุณเจ้า โทรจากตางใด โอ้ จากบ้านต้าตอนเจ้า ต้าตอนแม่อายเนาะ เจ้า ต้าตอนแม่อาย วันนี้บ่ปอใค่ได้ยินชัด เพราะว่า ก็ว่าเป๋นจากฝนก็บ่ฮู้เนาะ เออ บ่ได้ยินชัด แต่ได้ยิน เป๋นแต่อากาศก็ฮู้เนาะ เจ้า เป๋นหยัง เดี๋ยวก็ขยับขยายเอาเนาะ เจ้า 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 สาธุโมทนาเน่อ สาธุเจ้า สาธุ สาธุ 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าท่านพระครู จากตางใด อ๋อ ต้นเผิ้งสารภีเจ้า ต้นเผิ้งสารภี เจ้า แม่ศรีเจ้า เอ อ๋อ อย่างว่าตึงเก้าองค์ตังสี่นะท่านพระครูเนาะ นั่นนะกะ พรหมวิหาร อยู่ตางใดก็เย็น เจ้า ฟังอยู่นะเจ้าเน้อ สาธุโมทนาเน้อ เจ้า ไหว้สาเจ้า ก๋ำลังใจ๋ท่านพระครูนะเจ้าเน้อ สาธุ ไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาครับ ท่านพระครูครับ โทรจากตางใด บ้านสันขี้เหล็ก สันขี้เหล็ก เวียงป่าเป้า โอ้ย สันขี้เหล็กอะ อ๋อ สาธุ สาธุ ชัดเจนดีเนาะ ชัดเจนดีเหรอ ชัดเจนดี ใจ๋เน้อครับเน้อ สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู ฟังอยู่เน้อ จากตางใด จากแจ้โฮมเจ้า โอ้ แจ้โฮม แม่ตา เจ้า แม่ตาใน เจ้า ถามอย่างเดียวแล้วก็ไปกดหลำเจ้า เออ เป๋นหยัง ฟังประจ๋ำเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุขเตี้ย ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน้อ เขาทำละอองขนไก่ ผูกต้นห้า จบบริบูรณ์แล้วเนาะเจ้า จบบริบูรณ์แล้ว ฟังเรื่องใหม่ต่อไป เจ้า คนเฮามีขันติ นี่มันตึงดีแต๊ๆ เลยเจ้า อดทนเอาเนาะ ตึงได้ดี เจ้า ถ้าบ่เอาอันขี้งัวเข้าห่อนั่นน่ะ ปี้เขยตังหก อีลูกก็อยากจะสองแก่นนั่นน่ะเนาะ เออ นั่นน่ะกา เอาขี้งัวป๋อมเข้าซอยโตเหีย เจ้า ฟังอยู่เด้อ ท่านพระครูเด้อ สาธุโมทนา เจ้า สาธุเจ้า 0865878177 เจริญปอน เจ้า ไหว้สาท่านพระครู โทรจากตางใด เจ้า ป้อบุญมี อ๋อ ป้อบุญมี เมืองก๋าง วันนี้จ๋ำเสียงบ่ได้วันนี้ ครับ ฟังซึ่งข้อแปลชัดเจนดีท่าน ชัดเจนดีเนาะ ครับ เข้าใจ๋ท่านดี เข้าใจ๋ดี ฟังกั๋นไปเรื่อยๆ เน้อ ครับ เป๋นก๋ำลังใจ๋ท่านพระครูเน้อ สาธุ บุญฮักษา อ้าว ฮับสายแถมสาย เจริญปอน กราบไหว้สาครับท่านพระครู ชัดเจนดีก่อ ครับผม ชัดเจนครับ ชัดเจนดี อันนี้ครับ เผ็ดแก้ด้วยเผ็ดเนาะ นั่นน่ะกา เผ็ดต้องแก้ด้วยเผ็ด ก็มันเอาขี้งัว เอาไปไว้หั้นก็เก็บเผา เก็บเผาไว้แล้ว เออ สุดท้ายก็ เออ เขยเอาไปเผาซะหมดละ ก็จริงได้จัดหนัก ก็ท้ายได้เงินได้ทองมา หมู่นั่นก็โดนไล่ตีเถี่ย เออ เผ็ดนี่มันต้องแก้ด้วยเผ็ด นั่นเนาะ นั่นเนี่ย เปิ้นว่ามันโดนย้อนเมื่อลูนนาเนาะ ค่ำเปิ้นตี้ติ๊กอะ ครับผม เออ ครับผม ชัดเจนดีนะครับ สาธุ ไหว้สาพระอาวเน้อ ครับ ไหว้สาครับ สาธุ อ้าว ศรัทธาญาติโยม เวลาก็ไล่หลังมานี่แล้ว เอา ขออนุญาตยกหูก่อนเน้อ ขออนุญาตยกหูก่อน ยกหูก่อน ศรัทธาญาติโยม ยกหูก่อน ก็มาสรุปสายก่อนเนาะ ศรัทธาญาติโยม มาสรุปสายก่อน สายแรกก็ ป้อน้อยบุญปั๋น มโนครเนาะ จากเมืองฝางนี่ก็ชัดเจนดี สายตี้สองจากแม่จันทิพย์ วัดเกตการามในเมืองเจียงใหม่ก็ชัดเจนดี สายตี้สามแม่อุ๊ยอิน อำเภอสะเมิง ก็อันนี้ก็ชัดเจนดี สายตี้สี่จากแม่ครูเหมืองจี้ สายตี้ห้าจากป้อบุญตันเจดีย์สามยอด สายตี้หกจากโยมแม่บ้านหนองบัวชัยปราการ สายตี้เจ็ดจากแม่เพ็ญต้าจ๊างเวียงหนองล่อง สายตี้แปดจากแจ่งหัวลินเวียงฝาง สายตี้เก้าจากต้าตอนแม่อาย สายตี้ 10 จากแม่ศรีบ้านต้นเผิ้งสารภี สายตี้ 11 จากบ้านสันขี้เหล็กเวียงป่าเป้า สายตี้ 12 จากแม่ต๋า บ้านแม่ตาใน อำเภอแม่แจ้ห่ม สายตี้ 13 จากแม่สุขแก้ว บ้านศรีเตี้ยศรีลาภรณ์ สายตี้ 14 จากป้อบุญมีเมืองก๋าง สายตี้ 15 จากพระอาวลักษณ์เนี่ย ตะคืนปกติธรรม โอ้ ยังจัดเดิ็กเหมือนกั๋นนี่เนาะ พระอาวลักษณ์ ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านเนาะ ตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง แล้วก็ขอบคุณอนุโมทนากับเจ้าหน้าตี้ทุกคลื่นทุกสถานีตี้ได้มาเปิดวิทยุ มาเปิดเครื่องฮับสัญญาณ นำเอาเสียงไปออกหื้อกับศรัทธาญาติโยมต้านสาธุชน ได้สดับฮับฟังกั๋นตั้งแต่เจ๊าทุกคลื่นทุกสถานีตวยเน่อ ขอขอบคุณอนุโมทนา แล้วก็ขอบคุณอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนตี้ได้เปิดเครื่องวิทยุสดับฮับฟังมาตั้งแต่เจ๊าจ๋นเถิงช่วงเวลารายก๋านมรดกธรรมปื๊นบ้านล้านนา บางพ่องก็ฟังไปตวย หลับไปตวย ตื่นมาก็ฟังแถม ฟังไปก็ม้อย หลับไปตวยก็มันเจ๊าอยู่เนาะ ก็บ่ว่ากั๋นศรัทธาญาติโยม แล้วก็ขอบคุณอนุโมทนากับศรัทธาตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ของอาตมาภาพ จื้อว่าสาธุเจ้ารัตนสิริภิกขุ ก็มีหลายท่านหลายคนตี้เข้ามาฮับชมฮับฟัง ก็สาธุอนุโมทนาเน่อ บ่ได้ตั๊กได้ตาย ก็ขอบคุณอนุโมทนาตี้ยังเข้ามา ก็สามารถฮับฟังย้อนหลังได้เน่อ ตี้สาธุเจ้ารัตนสิริภิกขุ ก็สามารถเข้ามาฮับชมฮับฟังได้ในก๋านถ่ายทอดตางระบบเฟซบุ๊ก เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย วันนี้เวล่ำเวลาก็ไล่หลังมานี่แล้ว ก็รายก๋านมรดกธรรมปื๊นบ้านล้านนา ดำเนินรายก๋านโดยอาตมาภาพพระครูสังฆรักษ์ธนอาจ รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋าน ได้มาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านกั๋นเป๋นประจ๋ำทุกวันปุ๊ดเวลาตี 3 30 นาที เถิงตี 5 ก็อยู่ตวยกั๋น บ่าเดี่ยวนี้ก็เวลาก็ปางสุดปางซอย วันพรุ่งนี้ก็มาปะมาปบกั๋นแถมเน่อ กับสารธรรมยามแลงในช่วงเวลาพระธรรมเตสนาปื๊นบ้านล้านนา วันพรุ่งนี้ก็มาปะมาปบกั๋นแถมในเวลา 3 โมงเถิง 4 โมง 15 นาฬิกาเถิง 16 นาฬิกาในวันพรุ่งนี้ทุกวันพฤหัสบดี วันนี้อาตมาภาพก็ขอนำเอารายก๋านมรดกธรรมปื๊นบ้านล้านนาได้ลาจากศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อน ขอความสุขความสัสดีจุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านทุกคน หื้อทุกท่านทุกคนได้มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เนื้อคิดสิ่งใดก็ขอหื้อสมดังความมุ่งมาดปรารถนาเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง